안녕하십니까. 3월 5일 새벽 3시가 넘었는데 오늘 너무 기분이 좋아가지고 황병익 작가님께서 주신 식구가 이 신지 산지 중국에서 출처를 모르는데 알려주셨는데 이 군자란 무엇인가에 너무 마음이 와닿았습니다. 자, 보실까요? 바람풍 올레 성길소 대나무죽 바람풍 진알과 마리얼리 대죽 아니부 남길류 소리서. 바람은 성긴 대나무 밭을 불어왔는데 이 바람이 지나가는데 대나무는 소리를 남기지 않아요. 즉 바람이 싹 왔을 때는 우리는 느끼죠, 바람 소리를. 그런데 너무 듬성듬성한 대나무라 가지고 그 바람 소리가 전혀 느낄 수 없는 거예요. 일단 여기 기러기 앉자. 기러기가 못을 건너와요. 기러기가 못을 건너와서 기러기가 또 멀리 날아가 버리는데 그 기러기 소리가 들릴 텐데 그 못에는 기러기의 그림자조차도 남겨지지 않네. 바람은 날아와도 다가와도 소리가 들리지 않고 기러기가 차가운 못을 너 건너가더라도 그 흔적조차 남기지 않는데 바로 이것이다. 그런 고로 군자는 이 바람과 기러기와 같아야 된다. 어떻게 해요? 일사자, 올레자. 어떤 일이 다가왔을 때 그 마음을 처음 드러내는 어떤 일이 지나가 버려요. 내가 어떤 일을 만났을 때 그 드러나는 일을 바라봤을 때 애착을 가지고 쟁취하려고 하고, 지금 이명박, 윤석열 막 대통령 되려고 막 서로 갈고 죽이려고 하고 지가 되려고 그렇게 하는 게 군자가 아니다. 뭔가 텅 빈 마음을 따라가는 것. 그냥 있는 그대로 백성들이 나를 내 본래의 모습 그대로를 그냥 보여주는 것. 그게 군자다. 이 시국에 정말 어울리는 시고, 이 군자라는 의미를 정말로 우리에게 던져주는 시사성이 큰 좋은 글귀였습니다. 오늘 이 글을 알려주신 황병익 작가님께 깊은 감사를 드립니다. 오늘 또 3월 5일 새벽인데 여러분들 행복한 3월 5일을 맞이하시길 빕니다. 감사합니다.